Beautiful 以及 Oh My Girl 师弟 ONF， 二日上午在首尔举行了出道 showcase。ONF 是由平均年龄22岁的7位成员组成，不同于一般团体刚出道的紧张模样。ONF 一出场就带来精彩的舞台表演。而 ONF 出道碰巧遇上最近人气火爆的 One on One， ONF 成员会不会害怕如此强劲的对手呢？저희 ONF 매력을보여드릴수있는데요온이라고하면은무대에서는정말멋있는카리스마퍼포먼스를 、네、보여드릴수있는반면에오프에서는일상적인모습을보여드릴수있는데요자연스러운모습좀더친동생같고친구같고친오빠같고네그런자연스러운모습들을보여주면서저희들의반전매력을보여드리는게저희경쟁력이라고생각을합니다네무대에서저희가이제원오원을이제시청을하면서정말이제정말잘하는사람들도많고저희가정말배울사람도너무많구나생각이들기도해서그분들하고정말선의의대결이게말그대로이제서로배우면서같은무대를서서좋은무대를꾸며나갔으면좋겠습니다네네저또네생각이